আসসালামু আলাইকুম প্রিয় দর্শক, বাংলাভিউর রাইতকুর খবরো হকলরে স্বাগতম। লগে আছি আমি আয়েশা রুনা। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। দেশো করোনা বেমারে গেছে 5 মাসর মাঝে সব থাকি বেশি মানুষ মরার খবর মিলছে। কিছুটা কমছে বেমারে ধরা পড়া। বিদেশ গিয়া মারা যাওয়া সিলেটি জুয়ান ফুয়াইন্তর লিস্ট লাম্বা অর। কেউ মারা যাইরা ফাড়িপথে ইউরোপ যাইবার সময়, কেউ মারা যাইরা সন্ত্রাসী হামলায়, আর নাইলে অ্যাক্সিডেন্ট করিয়া। সিলেট বিভাগো গেছে কাইল করোনা বেমারে জান গেছে না, নয়া বেমারে ধরা পড়ছইন আরও 198 জন। শেষ অইছে ইউনিয়ন পরিষদর ইলেকশন। শেষ দাফর ইলেকশনো কুনু ইউনিয়নোউ জিততা পারছইন না আওয়ামী লীগর নাও মার্কার ক্যান্ডিডেট। অতবিল হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। দেশো করোনা বেমারে গেছে 5 মাসর মাঝে সব থাকি বেশি মানুষ মরার খবর মিলছে। গেছে কাইল একদিনে মারা গেছইন আরও 43 জন। এর আগে গেছে সেপ্টেম্বর মাসর 19 তারিখ জান গেছিল 43 জনর। দেশো মানুষ মরা বাড়লেও লগে কিছুটা কমছে বেমারে ধরা পড়া। গেছে কাইল করোনা পজিটিভ মানুষ মিলছে 8500 থাকি একটু কম। মঙ্গলবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 41,698টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 8354 জন। অউ লইয়া টানা 5 দিন করোনা বেমারি ধরা পড়া 10,000র নিচে থাকলো। সরকারি হিসাবে অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 18,79,255 জন। ইবায়দি গেছে কাইল করোনা থাকি বালা অইছইন 10,800 জন বেমারি। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 16,22,857 জন। গেছে কাইল মারা যাওয়া 43 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 28,670 জনর। গেছে কাইল মারা যাওয়া 43 জনর মাঝে 26 জন বেটা আর 17 জন বেটি মানুষ আছলা। বিদেশ গিয়া মারা যাওয়া সিলেটি জুয়ান ফুয়াইন্তর লিস্ট লাম্বা অর। কেউ মারা যাইরা ফাড়িপথে ইউরোপ যাইবার সময়, আবার বিদেশো কেউ কেউ মারা যাইরা সন্ত্রাসীর হামলায়, আর নাইলে অ্যাক্সিডেন্ট করিয়া। গেছে 2 বছরে দরিয়াত বুড়িয়া, পুলিশর গুল্লি খাইয়া, সন্ত্রাসী হামলা আর নানান জাতর অ্যাক্সিডেন্টে 100র উপরে সিলেটি জুয়ান মানুষ মারা গেছইন। গেছে কয়দিন আগে তুর্কি আর গ্রিসর বর্ডারো ঠান্ডা খাইয়া মারা গেছইন সিলেটর দুই জুয়ান ফুয়া। এর আগে গেছে এক মাসে মারা গেছইন কম করি অইলেও 10 জন। খেশ কুটুম আর বন্ধু বান্ধব বিদেশো থাকায় সিলেট বিভাগর কম বয়সী ফুয়াইন্তরও বিদেশ যাইবার টান বেশি। লিগেলভাবে বিদেশ না যাওয়ার সুযোগ পাইয়া বউতে দালালর লগ ধরইন। দালালর লগে চুক্তি করিয়া নানান দেশ অইয়া আর জান আতো লইয়া তারা ইউরোপো হামাইতা চাইন। ই সময় দালালর দুই নম্বরি আর নানান জাতর নির্যাতন সহ্য করা লাগে তারারে। দালাল অকলে বিদেশ নিয়া চাপো ফালাইয়া দেশর খেশ কুটুমর গেছ থাকি লাখ লাখ টেকা নিয়া দেয় নানান দেশর আইন শৃঙ্খলা বাহিনীর মানুষর আতো। আর যে সময় কেউ পুলিশর গেছে ধরা খাইয়া জেলো হামাইন, ই সময় পরিবারর লগে তারার যোগাযোগ বন্ধ অই যায়। এর বাদে থাকি ইউরোপ যাইবার লাগি ঘর থাকি বারোয়া জুয়ান ফুয়া বাঁচিয়া আছে কিনা মরি গেছে ইকটার হদিস পাইন না পরিবারর মাইনষে। ইউরোপো ফাটানির লাগি নানান দেশ ঘুরাইয়া দালাল অকলে বউতে লিবিয়াত লইয়া যায়। ইখান থাকি নাওয়ে করি দরিয়া ফাড়ি দিয়া যাওয়া লাগে ইটালি সহ নানান দেশো। দরিয়া ফাড়ি দেওয়ার সময় বউতউ বুড়িয়া মারা যাইন। গেছে মাসর হেষে দিয়া ইটালি যাওয়ার লাগি দালাল ধরিয়া পয়লা লিবিয়াত গেছলা বিয়ানীবাজারর খসির আব্দুল্লাপুর হাজিপাড়ার আমিনুল ইসলাম নামর এক জুয়ান ফুয়া। গেছে মাসর হেষেদি ইটালি যাওয়ার লাগি দালাল ধরিয়া পয়লা লিবিয়াত গেছলা বিয়ানীবাজারর খসির আব্দুল্লাপুরর সাজিপাড়ার আমিনুল ইসলাম নামর এক জুয়ান ফুয়া। হিনো তাইন হউ দেশর পুলিশর গুল্লি খাইয়া মারা গেছইন। লিবিয়ার জেলো বিয়ানীবাজারি আরো 24 জুয়ান ফুয়া আটকা আছইন করি কইছইন তারার খেশ কুটুমে। হেষমেশ গেছে 2 তারিখ তুর্কি আর গ্রিসর বর্ডারো ঠান্ডা খাইয়া জান গেছে 12 জন মাইনষর। এর মাঝে আছলা সুনামগঞ্জি দুইজন, একজন অইলা দিরাই উপজেলার সাকিতপুর গাঁওর জনি সর্দার আর আরকজন অইলা দক্ষিণ সুনামগঞ্জ উপজেলার ফাতারিয়া গাঁওর মানুষ। তুর্কি অইয়া তারা গ্রিসো হামাইতা আছলা। এর আগে 2020 ইংরেজি সেপ্টেম্বর মাসর 6 তারিখ একউ লাখান তুর্কি থাকি গ্রিস যাওয়ার সময় দুই সিলেটি ফুয়ার জান গেছে। তারা অইলা উসমানীনগর উপজেলার মনোয়ার আলীর ফুয়া মোহাম্মদ আখতার আহমদ আর সুনামগঞ্জর ছাতক উপজেলার আসিদুর রহমানর ফুয়া মিজানুর রহমান। ফাড়িপথে ইউরোপ যাইবার সময় মারা যাওয়ার ঘটনা ছাড়াও বিদেশো অ্যাক্সিডেন্ট, খুন আর আত্মহত্যার লাখানও ঘটনাও ঘটছে। বিদেশ গিয়া মারা যাওয়া জুয়ান ফুয়াইন্তর পরিবারর লগে মাতিয়া জানা গেছে, বউতে যে স্বপ্ন লইয়া বিদেশ যাইন, হিকানো গিয়া ই স্বপ্ন পুরা অয় না। দেশো যে জুয়ান ফুয়ায় কুনু কামও করছে না, বিদেশ গিয়া তারে শক্ত কাম করা লাগে। বউতরে জান আতো লইয়া নানান জাতর কাম করতে অয়, কিন্তু দেশো থাকা পরিবারর মাইনষর মুখেদি চাইয়া তারা ফিরতও আইতা পারইন না। যে কারণে দিনকে দিন শরীলর কষ্ট আর মনর কষ্টে বউতর জানো বিতৃষ্ণা অয়। ই সময় বউত জাতর অ্যাক্সিডেন্ট অয়। ইতা ছাড়াও বিদেশো সাদা, কালা আর সন্ত্রাসী অকলর হামলায়ও বউতর জান যায়। গেছে 4 তারিখ সাউথ আফ্রিকাত রোড অ্যাক্সিডেন্টে জান গেছে সিলেটর গোলাপগঞ্জ উপজেলার ফুলশাইন্দ ফিররচক গাঁওর জুবেল আহমদর। এর আগর দিন সাউথ আফ্রিকার Northern Cape stator আফিংটন এলাকাত রোড অ্যাক্সিডেন্টে জান গেছে সিলেট টাউনর কুইঘাট এলাকার আলাউর রহমানর ফুয়া আকবর হোসেনর। জুবেল আর আকবরর পরিবারে অখনো কান্দিরা। গেছে বছরর মে মাসর 5 তারিখ সাউথ আফ্রিকার জোহানেসবার্গর কান্দার আলবার্টন থাকি আরমান মিয়া নামর এক জুয়ান ফুয়ার লটকাইল লাশ উদ্ধার করা অয়। তাইন কিলান মারা গেলা, ইকটা অখনো কেউ বার করতো পারছে না। গেছে জানুয়ারি মাসর 30 তারিখ দুবাইত রোড অ্যাক্সিডেন্টে জান গেছে কুলাউড়ার কৃত্তিমপাশা ইউনিয়নর গণকিয়া গাঁওর ইসমাইল আলীর ফুয়া আশরাফ আলীর। দুবাই যাওয়ার 15 দিনর মাথাত তাইন মারা গেছইন। গেছে বছর দেশর বাইরে নানান ঘটনায় সিলেটি বাক্কা কজন জুয়ান ফুয়ার জান গেছে। এর মাঝে গেছে বছরর আগস্ট মাসর 14 তারিখ কুয়েতর আবদাল এলাকার এক কৃষি খামারর লেবার শেডো আগুন লাগিয়া সিলেটি তিন লেবারর জান গেছে। গেছে বছরর অক্টোবর মাসর 31 তারিখ রাইত সৌদি আরবর রিয়াদো এক উঁচা বিল্ডিং থাকি পড়িয়া কোম্পানীগঞ্জ উপজেলার বর্ণিগাঁওর মোহাম্মদ আলী হোসেন নামর এক লেবার মারা যাইন। অউ বছরউ ফেব্রুয়ারি মাসর 25 তারিখ সৌদি আরবর দাম্মামো লিফট ছিড়িয়া পড়িয়া মারা যাইন গোয়াইনঘাট উপজেলার নবমখণ্ড গাঁওর জুয়ান ফুয়া মোহাম্মদ শাহিন খান। গেছে বছরর সেপ্টেম্বর মাসর 17 তারিখ স্কটল্যান্ডো লগর মাইনষর চাক্কুর ফাড় খাইয়া জান গেছে বিয়ানীবাজার উপজেলার ফতেপুর গাঁওর সেলিম উদ্দিন নামর এক জুয়ান ফুয়ার। সিলেট বিভাগো গেছে কাইল করোনা বেমারে জান গেছে না। গেছে পরশু একলগে মারা গেছলা দুইজন। ইদানিং সিলেটো রুজু করোনা বেমারে মানুষ মরার খবর পাওয়া যার। গেছে কাইল কুনু মানুষ মরার খবর না আওয়ায় মোটামুটি শান্তিতেউ আছলা সিলেটর মানুষ। গেছে কাইল নয়া বেমারি ধরা পড়াও কম আছিল। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি ই খবর জানা গেছে। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় অফিস থাকি খবর লইয়া জানা গেছে, গেছে কাইল সিলেট বিভাগো করোনা বেমারি ধরা পড়ছইন আরও 198 জন। এর মাঝে 52 জনউ সিলেট জেলার। নয়া ধরা পড়া ই 198 জনরে লইয়া সিলেট বিভাগো মোট করোনা বেমারি ধরা পড়লা 65,269 জন। গেছে কাইল একউ দিন আরও 74 জন করোনা বেমার থাকি বালা অইছইন করি কইছে স্বাস্থ্য অফিসে। তারারে লইয়া বেমার থাকি বালা অওয়া মোট মাইনষর সংখ্যা অইলো 52,173 জন। পয়লা থাকি অখন পর্যন্ত মারা যাওয়া 1209 জনর মাঝে আছইন সিলেট জেলার 895 জন, সুনামগঞ্জর 75 জন, হবিগঞ্জর 49 জন আর মৌলভীবাজারর 72 জন। এরা ছাড়াও উসমানী মেডিকেলো ডাক্তরির সময় নানান জাগার আরও 118 জন করোনা বেমারে মারা গেছইন। আইজ মঙ্গলবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 149 জন করোনা বেমারি। এর মাঝে 13 জন আছলা আইসিইউত। 7 নম্বর আর শেষ ধাপ দিয়া শেষ অইছে ইউনিয়ন পরিষদর ইলেকশন। শেষ ধাপর ই ইলেকশন আওয়ামী লীগরে খুশি করতো পারছে না। সোমবার শেষ অওয়া ই ইলেকশনর কুনু ইউনিয়নও আওয়ামী লীগর নাও মার্কার কুনু ক্যান্ডিডেট জিততা পারছইন না। সিলেট আর সুনামগঞ্জর আট ইউনিয়নর বুটছে নাও। গেছে কাইল সোমবার সিলেট জেলার জৈন্তা উপজেলার নিজপাট ইউনিয়ন আর সুনামগঞ্জ জেলার তাহিরপুর উপজেলার শ্রীপুর উত্তর, দক্ষিণ, বড়দল উত্তর, দক্ষিণ বাদাঘাট, তাহিরপুর সদর আর বালিজুড়ি ইউনিয়নো ইলেকশন অইছে। গেছে কাইল সোমবার সিলেট জেলার জৈন্তা উপজেলার নিজপাট ইউনিয়ন আর সুনামগঞ্জ জেলার তাহিরপুর উপজেলার শ্রীপুর উত্তর, দক্ষিণ, বড়দল উত্তর, দক্ষিণ, বাদাঘাট, তাহিরপুর সদর আর বালিজুড়ি ইউনিয়নো ইলেকশন অইছে। সিলেট আর সুনামগঞ্জর ই আট ইউনিয়নো চাইরটাত আওয়ামী লীগর বিদ্রোহী আর চাইরটাত বিএনপি নেতা জিতছইন। হুড়ুমুড়ু ঘটনা ছাড়া বিয়ান 8টা থাকি বিয়াল 4টা পর্যন্ত সুন্দর মতে ইতা ইউনিয়ন অকলো ভুটাভুটি অইছে। সব সেন্টারেও মোটামুটি ভোটার আছলা। এর বাদে ভোট গনিয়া হাইঞ্জা থাকি আরম্ভ অইছে রেজাল্ট দেওয়া। সিলেট জেলার জৈন্তার নিজপাট ইউনিয়নো জিতছইন স্বতন্ত্র ক্যান্ডিডেট বিএনপি নেতা মোহাম্মদ ইন্তাজ আলী। তাহিরপুর উপজেলাত আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট যারা জিতছইন, তারা অইলা বাদাঘাট ইউনিয়নো নিজামুদ্দিন, বালিজুড়ি ইউনিয়নো আজাদ হোসেন, উত্তর বড়দল ইউনিয়নো মাসুক মিয়া, দক্ষিণ বড়দল ইউনিয়নো ইউনুস মিয়া। ইলেকশনো জিতা বিএনপি নেতা অকল অইলা তাহিরপুর সদর ইউনিয়নো জুনাব আলী, দক্ষিণ শ্রীপুর ইউনিয়নো আলী আহমদ মুরাদ আর উত্তর শ্রীপুর ইউনিয়নো আলী হায়দার। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।